ส่ชุดแท้ชุดพี่อาอาย หมอลำอลังการโชว์ เอา แล้วก็วันที่ 28 เปิดฤดูกาลระเบียบวาทะศิลป์ ก็ได้ใส่อีกชุดหนึ่ง เป็นสอง บาดนี้วันที่ 3 บัดที่นี่ก็วันที่ 3 ตุลา เปิดฤดูกาลเสียงวิหค ขอแสดงความยินดีกับน้องธิดาลาวด้วย ได้ยินข่าวแว่วๆ มาว่าจะได้มีโอกาสร่วมงานกับเอื้อยอาอายและกะเอื้อยอุ๋งอิ๋ง ที่สำคัญจะได้ไปงานฮับเซิญวงระเบียบวาทะศิลป์อีกด้วย นี่มันบุญหล่นทับของเด็กลาวคนนี้แท้ๆ ทักทายสบายดี FC ทุกๆ ท่านทุกๆ คน มาพบมาพ้อกันในคลิปที่ 2 ของมื้อนี้ เฮายังติดตามกระแสฮ้อนแฮงที่มาแฮงที่สุดแวดวงการหมอลำไทย นั่นก็คือเรื่องราวของน้องธิดาลาว ภายใต้การนำพาดูแลจากบ่าวภู ศรีวิไล เป็นพี่น้องทางฟากฝั่งอีสานของพวกเฮานั่นเอง น้องธิดาลาวเป็นคนภาคพื้นแขวงสะหวันนะเขตของพวกเฮาเนาะ ด้วยความว่ามีแววตั้งแต่น้อยเนาะ ทางบ่าวภูเพิ่นได้มาเยี่ยมยาม เฮ็ดเวียกเฮ็ดงานอยู่ทางฝั่งลาว ได้มาพบมาพ้อ จึงได้เอาไปปลุกปั้นให้มีกระแส ปัจจุบันนี้เพลงหอบฝันข้ามคลอง ทะลุไปแล้ว 800,000 กว่าวิว บ่เกินอีก 2-3 วันจะทะลุ 1 ล้านวิวไปแล้ว ดังที่เฮาเจ้าค่อยฮู้จักกันดี 2-3 วันที่ผ่านมานี่กลายเป็นกระแสฮือฮา บ่ว่าจะเป็นคนดังจากฟากฝั่งเสียงวิหค บ่ว่าจะเป็นคนดังจากสาวน้อยเพชรบ้านแพง ต่างก็พากันอัดคลิปติดต่อหาน้องธิดาลาว เพื่ออยากมอบชุดให้เนาะ สองคนรวมกันแล้วเคิ่งร้อย ทั้งเอื้อยอุ๋งอิ๋ง ทั้งเอื้อยอาอาย ท่านผู้ชม FC แฟนคลับ หลังจากนั้นพวกเจ้าฮู้บ่ งานเข้าน้องธิดาลาวรัวๆ เลย วันที่ 20 นี่เปิดฤดูกาลของวงสาวน้อยเพชรบ้านแพง เอื้อยอุ๋งอิ๋งนัดให้น้องธิดาลาวไปหาอยู่หลังเวที งานนี้จะได้ขึ้นเวทีใหญ่ของสาวน้อยเพชรบ้านแพงหรือบ่ มันต้องขึ้นกับบอสโจ ยมนินทร์ แต่ว่าเอื้อยอุ๋งอิ๋งเป็นคนนัดนะ อันนี้นะ บอกให้ไปหาหลังเวที วันที่ 27 100 เปอร์เซ็นต์ น้องธิดาลาวได้ไปปะทะกับเอื้อยอาอายอยู่ที่เปิดวงอลังการโชว์ วันที่ 28 น้องธิดาลาวไปงานรับเชิญวงระเบียบวาทะศิลป์ อาจจะได้พบพ้อกับคนดังนั่นก็คือพี่เต้ายองนั่นเอง ท่านผู้ชม FC แฟนคลับ ยังบ่พอเท่านั้น วันที่ 3 ตุลา เสียงวิหคเชิญน้องไปขึ้นงานรับเชิญ เปิดฤดูกาลวงเสียงวิหค วันที่ 3 ตุลา หลังจากนั้นบาดนี้ ห่างหายจากวันที่ 3 ต้นเดือนของตุลา กระโดดเข้าไปหาท้ายเดือนตุลา วันที่ 30 ตุลา มีนัดกันอยู่ที่บ้านหนองคู บ้านเอื้อยอุ๋งอิ๋ง เป็นบุญกฐินนั่นเอง FC แฟนคลับ แต่ว่าบุญกฐินตัวนี้บ่แน่ว่าทางพ่อเอกแม่น้อยเป็นคนจ้างสาวน้อยเพชรบ้านแพงไปลงบ่ หรือเอาวงอื่นไป แต่ข้อยคิดว่าน่าจะเป็นวงสาวน้อย อันนี้นี่น่าจะได้ขึ้นเวทีเกือบว่า 100 เปอร์เซ็นต์ ท่านผู้ชม FC แฟนคลับ อยากให้ทุกคนไปฟังคลิปนี้ จากคนดูแลน้องธิดาลาวก็แล้วกัน รายละเอียดอยู่ในนี้ครบแล้วจึงมาพ้อกันในช่วงต่อไป มีงาน เพราะว่าเอาไปคืนซะ เดี๋ยวเด้อ เบิ่งแม่สินับให้นี่ เริ่มจากนี้ไปนี่เดือนกันยาเนี่ย เอา มีงานวันที่ 20 กันยา เปิดฤดูกาลสาวน้อย อันนี้ยังบ่รู้เด้ว่าสิได้ขึ้นเวทีบ่ แต่ว่าพี่อุ๋งอิ๋งนี่นัดไปพ้อ นัดไปพ้อ ไปกอดกันอยู่หลังฮ้าน ย่านบอสบ่อนุญาตให้ขึ้น เขาก็ไปขอจับมือ ขอจับมือนี่ ยังไงจับมือก็ดีใจแล้ว โอเค แล้วก็สิไปมีงานอีกที่วันที่ 27 และอันนี้ได้ใส่ชุดแท้ชุดพี่อาอาย หมอลำอลังการโชว์ เอา แล้วก็วันที่ 28 เปิดฤดูกาลระเบียบวาทะศิลป์ ก็ได้ใส่อีกชุดหนึ่ง เป็นสอง บาดนี้วันที่ 3 บัดที่นี่ก็วันที่ 3 ตุลา เปิดฤดูกาล เสียงวิหก แล้วสิได้ใส่อีกชุดหนึ่งเป็นสาม สามชุด เดี๋ยวจะไปขยายไซส์พี่ เออ แล้วก็ 30 ตุลา น้ำกระเด็นบ้างหรือเปล่า 30 ตุลา วันบุญกฐิน บ้านพี่อุ๋งอิ๋ง บ้านพี่อุ๋งอิ๋ง ได้สี่ชุด อันนี้ก็บ่จักว่าได้ขึ้นหรือบ่ได้ขึ้น เออ ยังบ่ทันได้รู้ เพราะบอส บ่ทันอนุญาต ตอนนี้เนี่ย 50 ชุดเขาก็ได้ใส่สามชุด มึงเนี่ย เหลืออีก 47 ชุด 47 ชุด เอาไปขึ้น รับสมัครเจ้าภาพซะค่ะเนาะ รับสมัครเจ้าภาพนะคะ เอา คิดว่าสิเว้าจังได๋ เจ้าภาพจังสิจ้าง จังสิได้ใส่ชุดออกงานเนี่ย เอามาเบิ่ง เจ้าภาพเจ้าขา โปรดเมตตา โปรดเมตตา สอง นักร้องตัวดำๆ นักร้องตัวดำ โอ้ยเนาะ เจ้าภาพเจ้าขา บัดสิเพิ่น เจ้าภาพเจ้าขา บัดสิบ่จ้างก็ย้อนนักร้องตัวดำๆนี่ล่ะ เจ้าภาพเจ้าขา ได้โปรดเมตตา นักร้องตัวดำๆทั้งสองคน โอเคค่ะ โปรดเอ็นดู โปรด โปรด ทุกคนได้ฟังแล้วบ่ คลิปนี้ แจ้งละเอียดยิบ และข้อยเชื่อว่ามันจะบ่มีงานเพียงแต่เท่านี้ โดยเฉพาะคือเดือนตุลาเนาะ ตามที่เพิ่นแจ้งมาว่ามีวันที่ 3 มีวัน 30 และข้อยคิดว่าหลังจากที่ข่าวต่างๆ ก็เริ่มเอาไปตีแผ่เรื่องน้องธิดาลาวไปหาอาอาย ไปหาอุ๋งอิ๋ง และหลายคนหลายองค์กรก็ได้ไปค้นหาน้องธิดาลาวคือไผ ประวัติความเป็นไปเป็นมาคือไผ และปัจจุบันนี้น้องธิดาลาวน่ะติดตามสื่อโซเชียลน่ะเกือบทุกแพลตฟอร์มไปแล้ว แล้วเจ้าภาพเจ้าการเจ้างาน มันต้องหลั่งไหลกันมาจ้างอีกตื่ม ท่านผู้ชม FC แฟนคลับ นี่คือบุญบารมีซักจูงมาใส่กัน ไปหาคนดัง อาอายกะดัง อุ๋งอิ๋งแฮงดัง น้องธิดาลาวได้ไปพ้อทั้งสองคนนี่ มันเป็นเอาความดังมาโปะมาโฮมกัน แล้วให้เจ้าภาพเจ้าการเจ้างาน ฮู้จักน้องธิดาลาวหลายขึ้น แล้วมันก็จะเป็นทางเลือกให้เจ้าภาพเจ้าการเจ้างานเลือกใช้บริการ จะใช้เอื้อยอุ๋งอิ๋งก็ได้ ราคาเอาแพงแน่ จะใช้เอื้อยอาอายก็ดี ราคาเอาปานกลางแน่ ถ้าเลือกน้องธิดา ราคาก็ค่อนข้างต่ำแน่ เพราะว่าเป็นน้องใหม่เพิ่งเข้ามาอยู่ในวงการ ความโด่งความดังก็ยังบ่ทันเท่าเทียมเอื้อยทั้งสองคนเทื่อ อันนี้ก็มันเป็นบุญบารมี มีคนเป็นร้อยเป็นพันอยากเข้าหาอาอาย อยากเป็นคืออุ๋งอิ๋ง แต่กลุ่มคนเหล่านั้นกะบ่มีทางที่จะไปเข้าหาสองคนนี้ได้ บุญบารมีสกิลบ่เข้ากัน แต่น้องธิดาลาวเป็นไผ เป็นเด็กน้อยคนหนึ่งมาจากประเทศลาว มาตกอยู่เป็นประเทศไทย ก็บ่ได้ประกาศออกคลิปว่าอุ๋งอิ๋งเป็นไอดอล อาอายเป็นไอดอล แต่ฮู้อยู่ในใจแหละสองคนนี้เป็นไอดอลของลาว แต่ลาวก็บ่เคยประกาศออกคลิป แต่เฮ็ดจั่งใดสองคนนี้จึงถามหาลาว อันนี้คือเรื่องมหัศจรรย์ ท่านผู้ชม FC แฟนคลับ นี่คือเรื่องเป็นตาเหลือเชื่อ ถ้าบ่มีบุญบารมีเข้าหากัน มันบ่มีวันจะได้พบได้พ้อกัน 100 เปอร์เซ็นต์ เอา FC แฟนคลับ ข้อยก็นำเสนอเพียงแต่ส่ำนี้ ฝากฝังคลิปนี้เอาไว้ให้ FC น้องธิดาลาว FC น้องอาอาย สกุณาพร FC อุ๋งอิ๋ง เพชรบ้านแพง เอาไว้เพียงแต่ส่ำนี้ ทั้งสาม FC ฝากกดไลค์กดแชร์ โดยเฉพาะคือกดติดตามให้เจเบาลาวแด่ ที่สำคัญอย่ากดข้ามโฆษณากันแล้วกัน ผู้ใดมีคำตำหนิติชมคำคิดคำเห็นต่อเหตุการณ์นี้ ก็สามารถส่งข่าวมาหาเจเบาลาวทางใต้คอมเมนต์ได้ สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี